เดี๋ยว โบ้ยมาครับ ตั้งแต่ยอดเยี่ยม โอ้ย เก่งมากลูก เก่งมาก FC แฟนคลับโคตรภาคภูมิใจกับน้องอ๊ะอาย ได้รางวัลนักเตะยอดเยี่ยม การแข่งขันฟุตบอลกระชับมิตรศิลปินหญิงปีที่ 3 นี่ โอ้โห ถึงแม้นว่าทีมได้อันดับ 2 แต่น้องได้เป็นอันดับ 1 สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้ว นี่บ่มุมเรื่องราวของน้องอ๊ะอาย ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค สร้างกระแสฮือฮาอีกแล้วมื้อนี้ ทั้งๆ ที่มื้อนี้น้องมีภารกิจจะไปขึ้นคอนเสิร์ตลูกซาวนาแบรนด์ แต่ว่าน้องต้องได้เข้าร่วมกิจกรรมที่สำคัญซึ่งจัดขึ้นเป็นปีที่ 3 ปีนี้ และอ๊ะอายน่าจะได้เข้าร่วมเป็นปีแรก กลายเป็นโตเด่นโตดัง บอกว่าแล้วนัดทำอิดนี่ถึงแม้นว่าทีมของอ๊ะอายจะชนะไปด้วยผลสกอร์เพียงแต่ 1 ประตูต่อ 0 แต่ว่าอ๊ะอายก็สร้างผลงานอันโดดเด่น ทั้งจ่ายทั้งยิง อึกกระทึกครึกโครม ถึงแม้นว่าอ๊ะอายบ่ได้ยิงประตูได้ แต่อ๊ะอายก็เป็นโตเด่นในการแข่งขันนัดทำอิด อ๊ะอายพาทีมทะลุเข้าไปฮอบชิงชนะเลิศจนได้ หว่างกี้นี่ชิงชนะเลิศกันอย่างสุดมัน แต่ว่าทีมอ๊ะอายกะเสียแบบถล่มทลายไป 6 ประตูต่อ 0 พู้นเด้ ทีมแชมป์นี่นะ นัดทำอิดกะยิงคู่แข่งไป 6 ประตู นัดชิงชนะเลิศยิงถล่มไป 6 ประตู นัดนี้อ๊ะอายกะโอ้ยเฮ็ดสุดความสามารถแล้ว ถึงแม้นว่าบ่สามารถพาทีมคว้าแชมป์ได้เนาะ แต่ว่าอย่างน้อย อย่างน้อยนักเตะดีนักเตะเด่น ดันมาแม่นทีมอันดับ 2 แล้วดันมาเป็นลูกสาวของบอสนก พงศกร น้องอ๊ะอาย ได้ฮับถ้วยรางวัลนักเตะดีเด่น โอ้โหย นักเตะมีเป็นสิบเป็นซาวคนน่ะ ข้อยว่าแล้วอ๊ะอายเป็นดาวเด่นดาวดัง ข้อยมาสังเกตเบิ่งนัดทำอิดนี่น่ะ อ๊ะอายแล่นสู้แล่นซน แล่นเข้าไปยาดบาน แล่นเข้าไปเจาะเอาบานส่งให้กับทีมตนเองได้ยิงน่ะท่านผู้ชมเอ้ย เพราะฉะนั้นแล้วนักเตะดีเด่นรางวัลนี้เหมาะสมที่สุด ทั้งเบลผู้จัดงานเลยมอบรางวัลนี้ให้กับน้องอ๊ะอาย สกุณพร ลูกสาวของบอสนก พงศกรนั่นเอง ทุกคนเอ้ย โอ้โหย สุดยอดไปเลยว่ะ สุดยอด สุดยอด เหลือเชื่อ มันก็บ่เหลือเชื่อดอกทุกคน เพราะว่าอ๊ะอายนี่น่ะ ข้อยเบิ่งแล้วนัดทำอิดน่ะ อ๊ะอายโดดเด่นอีหลี พิธีกร อันน่ะ ผู้พากย์ ขออภัยเด้อ นักพากย์อะน่ะ เอ่ยแต่ชื่ออ๊ะอาย อ๊ะอาย เพราะว่าหยังติ อ๊ะอายแล่นเอาบาน อ๊ะอายส่งบาน อ๊ะอายโดดเด่นเลยแหละ แล่นสู้แล่นซน พ่อนก พงศกรน่ะ เห็นต้องภาคภูมิใจ ถึงแม้นว่ารางวัลนี่อาจจะบ่แม่นรางวัลในรายการใหญ่โตมโหฬาร แต่การที่ลูกสาวได้เข้าร่วมแล้ว ลูกสาวได้ฮับรางวัลนักเตะยอดเยี่ยมนี่น่ะ สำหรับพ่อ สำหรับผู้ปกครองน่ะ ดีอกดีใจทั้งนั้น บ่สนใจว่าเป็นรางวัลใหญ่รางวัลน้อย ดีใจแน่นอนท่านผู้ชม ได้รางวัลนี่ กำรางวัลนี่ เดินทางไปงานคอนเสิร์ตมื้อแลงนี่ ไปอ้างพ่อ อ้างบอสนุโลดท่านผู้ชม รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันเนาะ วินาทีอ๊ะอายฮับรางวัลนักเตะดีเด่น อาจจะได้ปิดเสียง เพราะว่าหยัง อาจจะติดลิขสิทธิ์เด้อทุกคน ไปชมพร้อมๆ กัน ซึ่งก็ได้แก่ เอ่ยมาพร้อมกันเลยครับ นักเตะยอดเยี่ยมทีมแชมป์ หนึ่ง สอง สาม เอ่ยเลยครับ Tú eres la dura, la perra, la montra, tú eres una movie de TNT. Y el loco. อ๋อ ได้ครับ พลิกนะครับ พลิกนะครับ ทีมรองแชมป์ได้นักเตะยอดเยี่ยมนะครับ นั่นก็คือ Con tanta chapa, va a hacerle. น้องอ๊ะอาย ครับ เดี๋ยว ถ้วยมาครับ นักเตะยอดเยี่ยม โอ้ย เก่งมากลูก เก่งมาก นี่นะครับ มอบรับถ้วยแล้วก็พร้อมรางวัลบ้านพร้อมหนี้สินหนึ่งรางวัล และรางวัล ชนะเลิศ ประจำ ฟุตบอลศิลปินหญิงกระชับมิตรครั้งที่ 3 รางวัลชนะเลิศได้แก่ทีม สีชมพู ทีมโค้ชเบนมาค่ะ โอ้ โค้ชเบนมาและ เห็นบ่ล่ะ ลูกสาวของพ่อนก พงศกร บ่เฮ็ดให้พ่อพ่อแม่แม่ผิดหวังอีหลี เอฟซีทั้งฝั่งลาวฝั่งไทยคอยติดตามการเติบใหญ่ของอ๊ะอาย ในที่สุด ในวัย 13 ปี ก็ถือว่าโดดเด่นในวงการหมอลำ โดดเด่นในวงการบันเทิง บ่ว่าจะไปร่วมกิจกรรมใดๆ ก็กลายเป็นที่จับตาเบิ่งจับตามองของสื่อสังคมออนไลน์ และพ่อพ่อแม่แม่เอฟซีแฟนคลับนั่นเอง มื้อนี้ได้รับการพิสูจน์แล้ว ในวัย 13 ปี ยังว่าเฮ็ดผลงานแบบโดดเด่นขนาดนี้ โดดเด่นขนาดนี้ มีออร่าขนาดนี้ แล้วอนาคตภายภาคหน้า ถ้าน้อง 14 15 ปี 17 18 ปี ยิ่งจะมีความโดดเด่นในฝูงบรรดาศิลปินต่างๆ ในดงบรรดาศิลปินต่างๆ ครั้งนี้นี่นะ ทั้งศิลปินหมอลำและลูกทุ่ง มาร่วมกันทั้งหญิงและชาย หลายคนก็จะได้เห็นความน่าฮักของอ๊ะอายประจักษ์ตาในมื้อนี้แล้วล่ะ อาจจะได้เพื่อนฝูง อาจจะได้หมู่คู่เอื้อยอ้ายเพิ่มขึ้นมาอีก แล้วก็จะมีการจับมือกันสร้างสรรค์ผลงาน เชิญข้อยไปฮ้องเพลงนำเจ้า เจ้ามาฮ้องเพลงฟีเจอริ่งนำข้อย อนาคตนี่อาจจะมีแบบนี้แหละ มันเป็นโอกาสดีที่อ๊ะอายได้มาเฉิดฉายแบบนี้ พ่อนกกับบอสนุนี่คิดถูกแล้วล่ะ ที่ส่งอ๊ะอายเข้ามาร่วม ที่ส่งเข้ามาร่วมกับเอื้อยส้มโอ สำเร็จเสร็จสิ้นอยู่ที่ภาคสนามแล้ว อยู่ที่สนามฟุตบอลแล้ว ต่อนี้ไปอ๊ะอายก็จะต้องเดินทางได้เนี่ย จะต้องเดินทางเข้าร่วมคอนเสิร์ตลูกซาวนาแบรนด์ ปัจจุบันนี้พ่อนก พงศกรกับบอสนุน่าจะไปรอท่าแล้ว ได้ยินว่ามีศิลปินฮับเชิญอีกว่าซั่นเด้ ศิลปินฮับเชิญคนสำคัญสิมาร่วมงานนำกันมื้อนี้ เดี๋ยวมาเบิ่งดู อ๊ะอายนี่เตะฟุตบอลนี่เกือบหมดวันแล้ว เกือบหมดมื้อแล้ว ยังจะมีแฮงขึ้นไปสร้างสรรค์ผลงานอยู่บ่ ยังสิมีแฮงดีดแฮงเต้น จะมีแฮงปะทะกับบอสนุบอสนก เพื่อสร้างสรรค์ผลงาน สร้างสรรค์เสียงหัวเราะให้กับแฟนๆ หน้าเวทีในลูกซาวนาแบนด์ค่ำคืนนี้บ่ ก็ให้ทุกคนกดไลค์ กดแชร์ กดติดตามช่องนี้เอาไว้ให้ดีเนาะ ที่สำคัญอย่ากดข้ามโฆษณา เพราะว่าข้อยจะติดตามแน่นอน อ๊ะอายไปถึงหน้าเวทีจะเป็นแนวใด จะใส่ชุดหยัง ผลงานจะโดดเด่นบ่ จะเมื่อยแอแล่แอแล่บ่ ก็ให้ทุกคนมาชมกันในคลิปหน้า ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากโอ้ลมประกอบส่วนในคำคิดเห็น ก็ส่งมาได้ทางใต้คอมเมนต์ ยกโป้ให้อ๊ะอาย คือนักเตะที่ดีเด่นในปี 3 กนัดกระชับมิตร ลูกทุ่ง และกะศิลปินหมอลำปี 3 สำหรับคลิปนี้ลาท่านผู้ชมเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี